আরো একটা জিনিস হুন বন্ধু। কছাইন। ওই যে সিলেট যতটা বিল্ডিং আছে বন্ধু, 100র নিচে 250টা বিল্ডিং যা আছে, সারা বিল্ডিং বন্ধু আমার, বুঝছত নি? কিতা কয়? ও বা ভাই। কিতা বা ভাই? কইরাম রে বা ভাই, আমার একটু ফুড়ির বিয়া, একটু সাহায্য দেওয়া অইবো নি? ফুড়ির বিয়া নি? আচ্ছা, সাহায্য দেওয়া অইবো। দে রে বা ভাই, একটু বাড়াইয়া দিও। আচ্ছা, উবাও। ওই নেও 100 টেকা, আমারে দোয়া করিও রে বা। জি আচ্ছা ভাই, কইতেউ দিলাইলো 100 টেকা। আইজকে দিনটা বালা যাইবো। ও বা ভাই, একটা জিনিস কইতাম আছলাম, কওয়া যাইবো নি? অয়, অয়, কওয়া যাইবো, কও। কইরাম রে বা, আমার এগু ফুড়ির বিয়া, একটু সাহায্য করতে পারবায় নি? ই কিতা কও বা, সাহায্য নিতায় নি? তে উবাও দিরাম। 100 টেকা আছে, লইয়া যাওগি। আচ্ছা, যাইগি। যাও গিয়া। ই বেটার বাটে বুঝা যা দিত না, ও ভাই, এ মনে হয় দিবা। ভাই, একটু সাহায্য করা যাইবো নি? এবো বেচ্চি উচ্ছি না রে বা, অন্য বায় যাও। যাইগি, সময়ও যার গিয়া। দেখো চাই চাইয়া, ও বেটা গুতা কিছু দিলে তো একটু চাট উট লাগাইয়া খাইলাম অনে। 200 টেকা অইবো নি? চাট ছাড়া 200 টেকা অইবো। যাইগি একটু সকাল। কালকে এমনে ব্যবস্থা করমু। আর ইতা টেকা দি তুলিয়া আনিয়া যে খাইতাম রে, ইস। যদি কেউ দেখিলে এত তো মান সম্মান শেষ। ও দিকে আর হে উবানো। কিতা বা, কিতা কররায়? না বা, কুন্তা নায়। ও ভাই, জাগাত না কিতা তুমি? না বা, তুমার গেছে আইছি। আমার কাছে নি বা? কিতার লাগি? 200 টেকার মাল দিও বা। 200 টেকার নি? আচ্ছা, আচ্ছা, উবাও আনরাম। উফ, আইজ শরীলো খুব এনার্জি এনার্জি লাগে টুকু। ইগে অত লেট করে কেনে? আখতা যদি কুনুগে আইয়া দেখিলায়। ও চাইবা, ইবায় রাস্তা বায় আর কেউ আর নি, আর না। ও হে, ও আইয়র দেখিয়ার। আইয়র বা একটু সকাল। কান্দা হাসাত আবার কুনুগু আছইন নি, তাহলে আর সমস্যা। ও নেও বা তুমার মাল। দুরো, টেকা কই থইলাম, ও পাইছি। ও নেও বা। আচ্ছা, তে যাও। আচ্ছা, আচ্ছা। কিতা বে বন্ধু, ইবা কই যাওয়াত? ও, মাতিস না রে বন্ধু, আমি তো তোর গেছে যাওয়াত আছলাম। বন্ধু, এক কাম করো রে বা, আমার লগে একবার আও না। না বন্ধু, আমি পারতাম না, আমার বাজারো একটু কাম। বন্ধুরে ওলা একলা ফালাইয়া যাইতায় গি নি? কাম না অইলে রে বা, আমি তোর লগে গেলাম অনে রে বা। বন্ধুর কথাখান রাখিলা রে বা, আমি বড় কষ্ট করি আইছি। আইও রে বা, অন তো সামনে যাইমু। না রে বা, অন্য সময় তোরে সময় দিমু। যাইস না রে বা বন্ধু, আইও। অত করি কইরে যখন তে আট আট। বন্ধু, আইজ তুমারে একটু কষ্ট দিলে না, ও ভাই আও। অনো বও তুমি, অনো বও। পুছিয়া দেওয়া লাগবো নি? না রে বা বন্ধু, পুছিয়া দেওয়া লাগতো না, ইগু কিতা কুলস? ও বেটা বন্ধু, ইগু যে গন্ধ বে, ইগু কিতা জিনিস? ইতা কিতা বন্ধু, তুই চিনতে নায়। আইজ তো আমি পুরা মগ্ন অইযিমু, একটু বাদে চাইয়া দেখবে। কিতা বে, আমারে একটু কস না কেনে? তুই চিনতে নায় বন্ধু, একটু খাইয়া দেখ। না রে ভাই, আমি খাইতাম না। তে তুই খালি বইয়া দেখ। ও বন্ধু, ইগু যে গন্ধ ইগু, ইগু আবার দেখি তুই চিবাইয়া খাইরে, কিতা জিনিস ইগু? দূর বেটা, ইতা কিওর গন্ধ? ইতা তো একটা ফুলর গেরান, বুঝছত নি বন্ধু? ই কিতা কস? ইতা যে খায়, হে বুঝে। ওই দেখ বন্ধু, বাদর ডৌজর লগে আমার ফিলিংস আইবো, বুঝছত নি? এখনো আমার ফিলিংস আইছে না, তুই ফিলিংস দেখিস আমার। আহ। যাই হোক, মোটামুটি আইছে। উফ। ও বন্ধু, তুই ইতা কিতা খাইছস? তোর দেখি মাথায় ঘুরার, আবার দেখি পড়ি যিরে, তোর কুনু সমস্যা অইছে নি বে? ইতা কুনু সমস্যা নায় বন্ধু, বুঝছস নি? ইতা খাইয়া কিতা মর্ম পাইলে? বন্ধু, তুই ইতা মর্ম বুঝতে নায়, বুঝছস নি? কিতা বুঝতাম না বেটা, ক। তুই ইতা খাস না, তুই ইতা বুঝতে নায় রে, আনা মাতিব। আমার কথাখান তুই বুঝিয়া নিস। বুঝছস নি বন্ধু? ওই বেটা, ঠিক মতো বতে, পড়ি যিরে নু। বন্ধু গেলে কই বে? ও বন্ধু, তুই কই বে? মাতে না কেনে বে? কই গেল? ও মনে কয়। ও বন্ধু, তুই আছস নি? বন্ধু, আমার দুঃখখান তুই বুঝিস। তুই আমার বন্ধু, তুই বুঝবে জিনিসটা। আচ্ছা বন্ধু, ওই দেখরে নি বাগান। আচ্ছা, মনে কর, ই বাগান কয় কোটি টেকার অইবো? ওই বেটা, আখতা থাকি তুই আরক মাতো গেলে গি? ই বাগান দি তুই কিতা করতে? আচ্ছা, মনে কর 10 কোটি টেকার বাগান। অত বন্ধু, তুই জিনিসটা বুঝছস তো, ও 10 কোটি টেকার বাগান অইলো আমার। কিন্তু বন্ধু, কুনু মানুষ আমার গেছে সাহায্য তুকানিত আয় না, কেনে? ই কিতা কয় বা? এও সারাদিন মানষর গেছে সাহায্য তুকায়, আর আবার তার গেছে বুলে মানুষ আইতা সাহায্য খুঁজাত। আচ্ছা বন্ধু, তুই ইতা করস কেনে? তোর কিতা অইছে? ও মাই গড, বন্ধু, তোর মাথা ঘুরার নি না কিতা? আরো একটা জিনিস হুন বন্ধু। কছাইন। ওই যে সিলেট যতটা বিল্ডিং আছে বন্ধু, 100র নিচে 250টা বিল্ডিং যা আছে, সারা বিল্ডিং বন্ধু আমার, বুঝছত নি? কিতা কয় বা? কাইল নিল হে আমার গেছ থাকি 10 টেকা খরচ। আজ হে কয় ওটা সারা সিলেটর বিল্ডিংর মালিক। দেখো চাইন কিতা তুই পাগল অইছে। আল্লায় জানইন কিতা খাইছে, কি কিতা। ই দেখি আর আমারে পাগল বানাইলিবো, থইয়া যাইতাম গিনি। বন্ধু, তুই ইখান হুনিয়া কিতা ডরাইছত নি? না বন্ধু, ই কিতা কস? ডরাইতাম কিতা লাগি আবার? বন্ধু, এটুতা উবা, লাস্ট ডোজটা লইলাই, মনর আনন্দে, বুঝছত নি? ও বন্ধু, দুইবার খাইলিছত, আর খাইস না রে বা। খাইয়া অলা আবুল তাবুল মাতিরে, পরে আরো আমারে কুন বিপদো ফালাইবে। ও বন্ধু, তুই রাগ কররে নি? রাগ কররাম না রে বা, সকাল শেষ কর। আচ্ছা বন্ধু, শেষ করিলিমু। তে কাম কর, তুই এক ফুটা খাইলা। না রে ভাই, আমি খাইতাম না। খাইতে যদিন বুঝতে আছলে, ই বয়সে খাইলে কি মজা পাইলে অনে, বুঝছত নি বন্ধু? এখন যদি কেউ আমার গেছে সাহায্য তুকানিত আইতো, আমি যে বাগান আছে, সারা বাগান আমি তার নামে করিয়া দিলাম অনে। বন্ধু, তোর কিচ্ছু লাগবো নি? লাগলে খালি আমারে ক। না রে বন্ধু, আমার কিচ্ছু লাগতো না, তুই কইছত নু আমি খুশি। ফাদ মারে না, পেটো লাগি যিবো করি। অখন আমারে কর ওটা আমার কিতা লাগবো নি? কিতা জিনিসটা খাইলো বুঝলাম না। ওবা বন্ধু, এখন তো আমি বাসাত যাইমু গিয়া। তুই বন্ধু একটু কষ্ট করি আমার বাসা কান্তাত পৌঁছাইয়া দিস। বাসা কিতা কয়? আচ্ছা দিমু। কইরে দিবে জাগাতে বন্ধু, চল যাইগি। ও ভাই, ও ভাই। ই কিতা করলো বন্ধু? জানি হুনি আমারে ঠেলা মারি ফালাই দিরে নি। ই কিতা কস বেটা? তুই তোর মাথা ঘুরিয়া পড়ে, অখন আবার আমার উপরে দুষ দিরে। আরে ভাই। বন্ধু, তোরে কিতা ধরা লাগবো নি? না বন্ধু, আমারে ধরা লাগতো না, আমি আজ খুব একটা আজাবর মাঝে আছি। ও বা বন্ধু, উবা চাই, তুমি মনে কয় আমারে ভুল লোকেশনো লইয়া যাইরায়গি। না রে বা, ঠিক রাস্তা বায় লইয়া যাইয়ার। বন্ধু, ওবায় বাইপাস আছে, ওবায় যাই গিয়া। ইবায় কুনবায় যাইতে বেটা, ইবায় খাল দেখরে না। আমার বাসার সামনে কিগে খাল করলো বন্ধু? আচ্ছা বন্ধু, আট, খালকো ভরাইলিমুনে। আচ্ছা বন্ধু, হুন, আরোটা জিনিস আমার মনো অইছে, ঢাকাত আমার 10-15টা বিল্ডিং আছে, এর বাদেও কিতার লাগি বন্ধু আমার গেছে মানুষ সাহায্য তুকানিত আয় না। বন্ধু, তুই কুনু জিনিস চিন্তা করিস না, তোরে ইবার কিন্তু আমি প্লেন এখান লইয়া দিলাম, মিস নাই, আমার কেউ আটকাইতে পারতো না। তুই আইজ আমারে যে হেল্প করছত বন্ধু, আমি চিরকালের ঋণী অইয়া গেলাম। কাইলকে গিয়া আমি তোরে প্লেন বুকিং দিমু, বুকিং তুই চিনস নি? আচ্ছা আয়, আমি তোরে চিনাইমু, আয়, ধরিস আমারে। তোর লগ লইয়া রে ভাই, আমার বেকার সময় কাটাইলাম। আব্বায় মনে খরচ লইয়া বারছে ইরা বাজারো। ইতা টেনশন করিস না বন্ধু, আইজ আমার বাড়িত খাইলিবে। উবা, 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 বন্ধু, আমি মনে অয় বাড়িত আইছি, তুই আমারে বাড়ি ফালাইয়া লইয়া যাইরে। একটা কাম কর রে বা, আমার দারোয়ানরে ক গেটটা খুয়াইয়া দিতো, আমি বাসাত ঢুকতাম। ই কিতা কয়? দারোয়ান আবার কই পাইতো? আচ্ছা বন্ধু, তুই অনো ব, আমি তোর দারোয়ানরে ডাকিয়া আনিয়ার। আচ্ছা বইরাম বন্ধু। বন্ধু, তুই এক কাম করিস, চা খাইয়া যাইস, আনাইলা যাইস না খালি মুখে। আচ্ছা খাইয়া যাইমুনে, টেনশন করিস না, আমি তো আগে তোর দারোয়ানরে গিয়া লই যাই। সকাল কইস গেটখান খুয়াইয়া দিতো, বস আইছি। ও বন্ধু, তুই যাইস না, চা খাইয়া যাইস বন্ধু, চা। অত লেট করে কেনে দারোয়ানে? এই দারোয়ান গেল কই? এই দারোয়ান, এই গেট লাত মারি ভাঙিলিতাম, গেল কই বে? ইগু দেখি অত লেট করি, ইগুরে আর বেতন দিতাম না। খুলছে নি না কিতা? অয়, অয়, খুলিলাইছে তো, ডরাইছে, যাই হোক। থাকবো দারোয়ান, খেদাইয়া দিতাম না, কই বে গেট? বাসাটা কই? ও।